ป้อสาปาแอ่ว ล้านนาเมืองหนาว กับข่าวใส่ไข่ ลื้อยวนอยู่นัก จิ๊นป๋านาหลาม เก๊าสายเจียงคำ นับต๋ามเก่ากี้ เมื่อพุทธกาล เมินนานบ่อนนี้ ตี้ตังหั้นมีแผ่นปับ ข่วงวัดบ้านหนอง ตังยองแต้นฮับ แปกวิหารตู้ใบลาน เมืองเจียงคำเก๊า หลองเล่าเข้าตัน เยียะม่วนสำหาน ชะลาวจื้อต้น อยู่ดีศีลจ๋ำ ตังธรรมเข้มข้น พุทธมงคลสว่างติ๊บ ล้างบาปด้วยใจ๋ ขึ้นไปหม่อนฮิบ กุมแป๋งธาตุเจ้าตองงาม ตวยฮอยพุทธะ อยู่เยียะทำต๋าม พระธาตุดอยคำ ตี้รวมใจ๋ค่อน ลายดอยเหนือหนอง มีทองคำก้อน เปิ้นได้ขุดกอนหลากจัก ข่วงคุ้มบ้านหนอง ปะทองจัดนัก องค์หลังธาตุเจ้าทองคำ ลุ่มยวนต่ำต้อง ตี้ล่องเฮือนหลาม ฮ้องจื้อเจียงคำ นับต๋ามทองแจ้ง ว่ากำบ้านคุ้มบ้านหนอง พระธาตุเจดีย์คำ มีอยู่ต๋ำบลล่มเย็น ซึ่งเป๋นตี้ราบลุ่มน้ำยวน อันมีต้นก๋ำเนิดหรือต๋าน้ำ อยู่เหนือต้นน้ำลาว แล้วก็อยู่เหนือต้นน้ำงิมหรือน้ำยมแหมกำนึ่ง แมะดอยปกกะลงติดเขตแดน สปป.ลาวปู๊น ตี้สันปั๋นน้ำนี่แบ่งน้ำหื้อไหลขึ้นเหนือ ไปลงน้ำโขง มีไฮ่มีนา น้ำป๋าอุดมสมบูรณ์ อยู่ตังวันออกเจียงคำเดี๋ยวนี้ พ่องนั้นก็จ๋า พุทธาเสกแสร้ง สั่งเจ้าคำแดงบ่คู่ จาวเมืองก็ขาน ฮับงานอย่างฮู้ จับใจ๋จื้นสู้ ยินดี งมงานปืดม้าง ก่อก้างตั้งตี๋ ปลุกแป๋งองค์ดี บ่จ่มบ่ซ้ำ กวาดกั้นวันปัว ปันปัวผ่อย่ำ ฮ่วมสร้างเมืองนามพุทธรส บรมสาสดานั่งพจน์ ในต๋ำนานเจ้านั่งดิน พุทธละสะ จะปะทรัพย์สิน สัตว์พืชจีวิน รุ่งเรืองใหญ่หน้า จะได้เต้าต๋าม กำทำนายท่า พุทธวาจาว่าไว้ สิริวัฏฐา ตัดกาอย่างใก้ มีกิ๋นม่วนได้เมินมา เป๋นเมืองพระพุทธศาสนา กุศลบุญญา เจริญเกิดเกล้า เบิกม้างปางแป๋ง ลงแฮงผ่อเฝ้า อยู่มั่นจุมเก๋าขวางนี้ ต๋ามอย่างประสงค์ พระองค์บอกจี้ งมกั๋นม่วนนี้จุมปา สำเร็จดีครบ ก่อนนบไหว้สา จิตูปวันตา สูมาทั่วสิ้น จะยกนั่งฐาน ประธานบ่ดิ้น พระเจ้านั่งดินเตี้ยงแต๊ ปะเลินไม้แหนง เสี้ยงแฮงบ่แป๊ บ่จั้งจะแก้อย่างใด ฟ้าผ่าสามครั้ง ก็ยั้งวางใจ๋ พระนั่งดินทราย องค์ยกบ่ขึ้น บ่อนบ้านสุขี ดินดีบ่ตื้น หน่วยต้นผักกืน หน่อเก๊า ตี้นักจิ๊นป๋า เข้านาเตี้ยงเต๊า มีกิ๋นเกิดเกล้า เมินมา ใค่หื้อฮอดจั้น 5,000 วสา จับเจตนา พุทธะจ๋นได้ แอ่วตุ๊สากั๋น ตังวันออกใต้ ขว้างหั้นเวียงใจ๋เก่าตึก ต๋ามพระประสงค์ ไหว้องค์หยั่งนึก ฮ่มวิหารกว้างคำแดง ใก้วัดพระนั่งดินหั้นก็มีบ้านเวียง มีวัดพระแก้ว ซึ่งวัดนี้เกยเป๋นตี้ตั้งของแขวงน้ำลาว อยู่ในเขตปกครองของเมืองน่านและล้านนา ฮ้องว่าน่านเหนือ ล้านนาวันออก เป๋นแขวงตี้ดูแลปกครองเมืองเจียงคำ เมืองป๋ง เมืองเทิง ไปแผวเจียงของปู๊น แต่เมื่อต้นกรุงรัตนโกสินทร์ เปิ้นพยายามรวมหัวเมืองและอาณาจักรล้านนา เข้ากับดินแดนสยาม แล้วก็เอาเป๋นประเทศไทย และเมื่อรัชกาลตี้ 5 เปิ้นเร่งพัฒนาประเทศ มีก๋านยุบแขวงน้ำลาวไปรวมกับแหมหลายเมือง ตั้งจื้อเป๋นแขวงน้ำอิง ครอบคลุมกว้างไก๋ไปแผวเวียงลอ เมืองเจียงเขี้ยน ฮอดเวลาเปลี่ยนแปลงรูปแบบก๋านปกครอง ปี๋เดียวกับปี๋ตี้เปิ้นเริ่มหื้อฮ้องผู้ใหญ่บ้านแตนกำว่าแก่บ้าน ฮ้องกำนันแตนนายแคว่น มีอำเภอ มีจังหวัดขึ้นมา ก็มีพระยาพิสารคีรี เป๋นนายอำเภอเจียงคำคนแรก ตวยกองล่องน้ำ ก่อก้ำปุกแป๋ง กึ๊ดสาล้อมแปง เป๋นเมืองต่อตั้ง ไตยวนวิถี งามดีบ่ล้าง สืบถ้อยหลวงตางก้อนใก้ อยู่ยั้งสร้างแถว เตาะแนวแม่ไว้ ทำกิ๋นต่อได้วิถี ไจยะพรหมล่า จื้นจ้าศักดิ์ศรี เก๊าก๋อจีวี เจียงแสนเก่ามั่น เกินร้อยปันปี๋ มามีหมู่บ้าน เกิดขึ้นเมินนานตอดตัด เหมือนซ้ำย่ำเตือน สร้างเฮือนตี้วัด ทำศูนย์ตี้ย่ำจาวยวน หอวัฒนะ ทำไตปอกหวน ไว้เล่ากำทวนของคนเมืองอี้ ขัดแตะฝาสาน เฮือนจานข่มซี่ ต๋งแป้นแวงดีห่มนัก ลุ่มปื้นหื้อเหมือน ใต้เฮือนตี้พัก นอนกิ๋นก็ได้ปอแควน เฮือนไตปื้นยก โยนกเจียงแสน ใจ๊ตางเอาแตน แป๋งวางของเข้า ล่องัวกู้งาน เกียมจันทร์รอเจ้า จะได้ติดขาวยากแค้น ยูนนานเก๊าสาย วงไตแว่นแคว่น คดเกี่ยวแนบแน่นจุมมา สิงหนนวัตร ผากปัดด้นหา เจียงแสนพาลา เป๋นปันปี๋สร้าง เจริญเกินก๋าน เลยวันแยกตั้ง ดั้นด้นตวยตางตี้มัก แบ่งแยกขยาย กว้างในม่อนนัก ทำกิ๋นทั่วบ้านล้านนา เกิดเมืองก่อวัด ป่าตัดห้วยหนา เยียะไฮ่งมนา ปุกแป๋งใหญ่กว้าง เป๋นแคว่นแว่นผืน คนกืนบ่ล้าง หนุ่มน้อยนายนางต่อจั้น เดี๋ยวนี้นับสาย ยวนไตหลายล้าน มีกิ๋นเตี้ยงมั่นตีคา จาวยวนบ่อนนี้ เก่ากี้ก็หา ฮิบไฮ่ลงนา พักยั้งอยู่จ้ำ ตี้นักจื้นป๋า จุมปากั๋นซ้ำ ใจ๋ยะพรหมงามยิ่งตึก หากเก๊าเงาสาย จับลายอย่างนึก วิถีฮ่อมเย้าปอแยง ตี้คือเจ้นล้ำกึ๊ดสาเมืองแป๋ง กึ๊ดก๋างหลอมแป๋ง วัดก๋างเมืองมัน นั่งรถเถิง 5-8 นาทีหั้น ถิ่นต้นวงวานกราบนบ พม่าดนหนได้วนปาดปบ จุมกั๋นก่อสร้างวัดงาม ปะโอมานเงี้ยว หมากเกี้ยวตั้งผาม วัดนันตาราม ปลูกแป๋งใหญ่กว้าง เต้านันตาอู่จวนครูเปิ้นสร้าง แป๋งพระพุทธังจากไม้ แป๋งพระวิหาร เตาะจานฮ่อมใจ๊ บนเติ๋นห่มไว้งามทรง หลังคาจั๊นสด หลั่นลดแป้นโตง ย้องแต้นตั้งองค์ ประดับแว่นแก้ว ดอกล้อมหัวเสา บัวเหลาผ่องแผ้ว จ่อตั้งขึ้นแนวกาบกำ แหนบหน้าปื้นจ๋อง หักทองเหลือล้ำ บนหัวกุ่มคามขึ้นใด เพดานสว่าง ฮ้านจ้างสดใส ลบเหลี่ยมมุมหลาย ซ้อนฮับแสงห้อง ฉลุไม้กวงลายลวงดอกตอง เคลือบฮักปัดทองจ่องตัด แต้นก้างตั้งฐานพระประธานวัด ลายสูนแหวนแก้วดีแยง ไม้สักตึงนั้นต่อจั๊นกั๋นแป๋ง กันใค่ไปแยง ก็เจียงคำนี้ ก็เจียงคำนี้ รูปแบบพระวิหารแบบพม่า บางตี้ฮ้องว่าวัดเงี้ยว มีใก้ๆ กั๋นนี้ก็มีนักตี้ต้าขี้เหล็ก รัฐฉาน เหนือแม่สายในประเทศพม่า ส่วนในล้านนาเฮาก็มีหลายแห่ง อย่างวัดจองคำเมืองงาวลำปาง ตี้เมืองแป้มีสามวัด คือวัดจองเหนือหรือวัดจอมสวรรค์ วัดจองก๋างหรือวัดสระบ่อแก้ว และวัดจองใต้หรือวัดต้นธง ก็มีรูปแบบคล้ายๆ กั๋นกับวัดนันตารามนี้ เป๋นสุดยอดของสถาปัตยกรรม ประดิษฐ์และสร้างสรรค์ด้วยไม้สักทอง มีลวดลายฉลุ และลายประดับด้วยแผ่นแก้วหรือกระจก ได้งามอย่างน่าพิสดาร ก็ลองไปผ่อกั๋นได้เน่อ ยังมีแหมหลาย ลองไปผ่ออี้ วัดพระเมืองดีหม้อตั๊ก คนเมืองวิถี นี่มีแหมนัก เอาไขเตื้อน้อยเน่อนาย ไตยวนบ่แล้ว เย้าแม้วก็หลาย จักสาธยาย แหมหลายนาเจ้า เรื่องลื้อขอไข ญิงจายหนุ่มเฒ่า เกิ่งค่อนต้องเอากล่าวตั๊ก เมื่อล้านนาหา ต้องมาฮวบมัด เป๋นประเทศเข้าเมืองไทย ต๋าต้นกรุงรัฐ หม่อนกั๊ดอกใจ๋ ได้ฮวบเมืองไป เปาะสายงูนเง่า เมื่อนั้นใผแข็ง หุมแตงฟันเจ้า ลู่ต้นผักเอาใส่ซ้า ลู่เข้าครัวของ ยึดของไพร่ฟ้า กุมเก๋ณฑ์ค่ำค่าลาวี เจ้าเมืองน่านเก๊า ก่อก้าววิถี โละค่ำคุยควี หัวเมืองดั้นด้น แอ่วเซาะโจมตี๋ ลันตี๋เตียวป้น กวาดต้อนผู้คน สิ่งทรัพย์ เจียงฮุ่งจินหง ลัดดงหม่อนกับ เมืองหนองแสหั้น ยูนนาน คุนหมิงเดี๋ยวนี้ หม่อนนี่ฮบกั๋น แล้วแม่งคนปัน เลาะโขงลงห้วง ขอบคืนเลาะขวา เมืองปัวน่านกว้าง ก็ตั้งเฮือนหังตอดเต๊า สิบสองปันนา ละมาเมื่อเก๊า ตวยโขงลงด้าว ดอยดำ เตียวอพยพ ปาดปบงมขำ จี้นป๋าเจียงคำ สมบูรณ์บ่น้อย 200 ป๋ายปี๋ งามดีเป่งป้อย สรรสร้างตางฮอยจื้นจ้า บ้านถาดบ่จ๋าง บ้านมางบ่จ้า บ้านยวนจื้นหน้า ดอนใจ๋ หลวงลายไตลื้อ บ่ซื้อก็ขาย ขยายวงไป พดหลายข่วงบ้าน พักหูแกว่งหาแกว่งหางไขว่ เอ็ดเดียดใจ๋ลำบาก ต้องอยากกิ๋นดี งานศิลป์วัดสาร ไหว้ตานเตจะ วิถีฮีตบ้านแนวกอง ก่อตั้งศูนย์วัฒนธรรมของ ลื้อหมายไตมอง โละหาผ่อย่ำ เครื่องเล่นครัวหลอง มียองจ่อจ้ำ ก๋องข้างวางตำหลายนัก เครื่องทรงสการ ห้างจันจัดนัก ตานหอหล่อผ้าแสดง อยู่หั้นสะปะ เปิ้นเยียะงมแป๋ง คบเครื่องไปแยง ไปหาผ่อได้ โผกผ้าฮัดหัว งามขัวยังใบ้ ดาบข้างแอวจาย เผื่อตื้น หุ่นลื้อเฒ่าสาว เสื้อเอาสีปื้น ดำขาวนุ่งขึ้น แสมหลาย ฝ้ายกอสีย้อม หูกพร้อมตังหลาย ตุงจ่อตุงใจ๋ นักหลายตุงผ้า เมื่อพิธีกรรม ครัวงามจื้นหน้า พุทธปู๋จาใส่ฟ้อน ดอกไม้ฝ้ายสี ผ้าดีล่อนๆ วางก๋องหวบค้อน รอนาย วัดยวนข้างน้ำ แม่ก้ำลาวใส ย่างอำเภอไป กำเดียวเต้าอั้น กั๋นพดแผวเหนือ เตียวเมือผ่อหั้น อยู่ต้อนตึงวันเก่าลื้อ เฒ่าแสงดาหา หื้อมาฮ่วมมื้อ มากิ๋นผ่อยื้อเยิมเยือน หลังเดียวเดี๋ยวนี้ บ่มีไหนเหมือน ปื้นตงจานเฮือน หลังคามุงกว้าง ในโล่งก๋างเติ๋น เตียวเดินฮ่อมข้าง ขอบกั้นขัดบัง เติกพัก เครื่องเข้าครัวของ ตั้งยองจัดนัก มีหลองเล่าเข้า ครัวไฟ เก่าเหมินแต่เล่า ก๋องเต้าตับหลาย อุ้ยเปิ้นเอายาย หื้อลูกหลานย่ำ เหนือหั้นบ่ไก๋ เลยไปจอดจ้ำ แอ่วยื้อจูจ๋ำ ข่วงวัด พระธาตุสบแหวน ฮั้วแดนห่มตัด โฮงก๋านเหลืองผ้า ตอมือ ก่องซองพวงปุก ตี้ซุกมือถือ หื้อแว่เตียวตือ สักกำก็ได้ เลือกสิ้นเป๋นตั๋ว ลองครัวเตียวป้าย ถงแลงสะปาย เป๋นเป้อ ขม่าผ้าสี หั้นมีปะเล่อ จุกเหมานั่งเม่อ แยงงาน ไปใจ๋สักมื้อ เฮือนลื้อใก้กั๋น หิบเครื่องครัวจัน ย้อนฮอยบอกเบ้า แหมวัดห่มเหลือง แสนเมืองมาเจ้า จังหวัดพะเยา แซ่ซ้อง ตกเป๋นทรัพย์ก๋าง วัดมางก็ฮ้อง มีเสียงจื้อก้องเมินนาน เยอยอใหญ่จั้น โบราณสถาน นับก้าอานันต์ของเมืองไทยอี้ สมกึ๊ดจ๊ะต๋า เตียวมาอยู่นี่ ชัยภูมิดีห้องตัด แป๋งพระวิหาร อยู่นานยังขัด ล้านนาสูนได้ปิมลาย หลังคาซ้อนจั้น หน้าบันงามหลาย เทพพนมไพร พฤกษาป่าข้าง จ้อฟ้าเทพหงส์ พรหมองค์หล่อจั้ง ผ่อเฝ้าเมืองมางจุ่มนัก แป้นเก็ดตึงหลัง ปกบังห่มพัก เย็นเหลือจะอู้บรรยาย ประธานพุทธะ ชนะมารหลาย ปางมารวิชัย ปิดทองเหลืองหุ้ม พระเมาหลีเป๋ว บนเหียวลุ่มปุ้ม เด่นหน้าจับมุม สว่างวับ พระกัณยาวหลาม ห้อยงามบ่าฮับ ดูสมหุบหน้าเยาว์วัย ตรงลักษณะพุทธะงามใส มีแค่นึ่งในแคว่นเจียงคำกว้าง วาดฝาผนัง มีตังในข้าง บอกด้นเตียวตังอพยพ ธรรมาสน์ตึงหลัง ไม้บังรอบคบ มีฝาสี่ด้านลายหลวง ทองแดงลายนัก ไม้สักตึงหลวง จั้นนั่งเหล่าปวง พระเณรเถรน้อย แต้นคึเหลือใจ๋ เครือลายกอดก้อย แต่งแต้มตวยฮอยเก่าเยียะ ข่วงวัดจุมหา ศรัทธาเณรพระ เอาของเครื่องเล่นวางจันทน์ ครัวเหลาเก่าคื้น เมื่อเนิ่นเมินก๋าน พิพิธภัณฑ์ หวนฮอยเก่ากี้ เครื่องใจ๊ครัวสอย มีกอยอยู่นี่ แต่งสร้างเอามีสืบเข้า ก่อสร้างห้างแป๋ง แสดงตอดเต้า วิถีฮ่อมเหย้าครัวเฮือน ลองไปวัดนี่ บ่มีไหนเหมือน ลื้อเขาเจิญเยือน ตั๊กตายสืบเส้า คนไทลื้อมีเกือบกู้จังหวัดในภาคเหนือ แต่ตี้อยู่ในเจียงคำนี้ เปิ้นมีดีบ่น้อยหน้าตี้อื่น โดยเฉพาะความเป๋นอันนึ่งอันเดียวกั๋น ในก๋านอนุรักษ์วัฒนธรรมอันดีงาม ก็ลองปากั๋นไปแอ่วผ่อเน่อ วันออกแจ่งเหนือ เตียวเมือเนอเจ้า เริ่มต้นพะเยาบ่กด ชั่วโมงซาวป๋าย นาทีนั่งรถ ถนนเลี่ยนเกี้ยงสบาย เมืองดีเจ้นล้ำ เจียงคำบ่ไก๋ แวะแหว่เตียวใจ๋ ลื้อยวนเปิ้นสู้ ฮอดตึกเมื่อถา เวลาล่องลู่ ขอจั้งจับจูหยอบยั้ง เตื้อหน้าจักไข เปาะลายตี้ข้าง มาสาวข้าวอ้างกำงาม วางลงจอดจี้ เต้าอี้ละผาม จบเรื่องเจียงคำ แล้วลาก่อนเจ้า ขอลาก่อนเจ้า เต้านี้สู่กั๋นฟังก่อนแลนายเหย กำเล่าข่าวนี้บ่ได้ติตวยใผ น้อมขออภัยกั๋นบ่แม่นต้อง